ตัวนี้ก็เป็นตาแพงอยู่นี่ งามอยู่นี่ อันนี้ บ่ออกจากเงาไม้ เด็กทรงย่านอยู่ เดี๋ยวไปคือบ่เห็นเจ้าตุ้ยนุ้ยพี่น้อง เพิ่นถืกคนกวนเพิ่นน่ะ เขาดีบ่ บ่รู้เขาจะเอารถมาเฮ็ดหยัง ขนฟูอยู่พี่น้อง อันนี้ ขนเงางามขนาด แต่ว่าขนบ่เรียบ เป็นขนกระเจิงกระเจิงจังได๋ ปานคนบ่หวีผมเนาะ แต่เป็นตาเชื่องอยู่เด้พี่น้อง สายตาเพิ่นคุ้นขนาด สายตาอ่อนโยนดี โอ้ แล้วก็เป็นตาห่วง ย่างไปเบิ่งเจ้าตุ้ยนุ้ยก่อนพี่น้อง บ่รู้เขาจะเอารถมาเฮ็ดหยัง เงียบกริบเลย โอ้ พี่ กำลังลงต้นไม้มาพี่ พี่น้อง ตุ้ยนุ้ย ตุ้ยนุ้ย มากินถั่วแล้ว ว่าอยู่ มาเอาไหม มาแล้วพี่น้อง ปลุบปลุบมาแล้ว ข้อยนึกว่าเขาจะมากวนเจ้าซะดอก ฮะ หวัดดีพี่น้องดูนี่ หวัดดีครับมึงดู ยังย้านอยู่พี่น้อง แสดงว่าเขาจะกวน แสดงว่ามีคนกวนเพิ่นอยู่หั่น บ่กล้านั่งนำผมซ้ำ บ่รู้เขาจะเอารถมาหยัง แต่ว่าเป็นรถของเทศบาลนะพี่น้อง เพราะมีป้ายเมืองอยู่ เป็นรถพวกน้ำ พวกน้ำประปา แต่ว่าคนจักไปไส บ่เห็นคน นึกว่าเขาจะมากวนเจ้าตุ้ยนุ้ยซะนะ นึกว่าจะบ่เห็นเจ้าตุ้ยนุ้ย จะคือไปอยู่ไกลแท้ตุ้ยนุ้ย จะย้านข้อยบ่ มากินแล้ว นั่งกินดีๆ ดูนี่ พี่น้องแฮงถามหาอยู่นี่ ย้านพี่น้อง บ่รู้มันเป็นหยัง ปกติตุ้ยนุ้ยกับผมจะบ่ย้านปานนี้เด้พี่น้อง แสดงว่ามีคนกวนเพิ่น เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ เดี๋ยวผมซ่อมมึงตึกตุ้ยนุ้ยก่อน